హలో ఫ్రెండ్స్, అందరు ఎలా ఉన్నారు? బాగున్నారా? సో ఇప్పుడు మా మమ్మీ యూట్యూబ్ చేయడానికి రెడీ అయిపోయింది. ఇదిగోండి. ఎలా ఉన్నారు ఫ్రెండ్స్? బాగున్నారా అందరూ? హాయ్, హలో. హాయ్, బాగున్నామండి. చెరి సదాక్షి గారు. సండే స్పెషల్ ఈరోజు ఫ్రైడ్ బిర్యానీ చేయడానికి మీ ముందుకు వచ్చింది. మీ తెలియపరచడానికి అందరూ బాగున్నారా ఫ్రెండ్స్? సండే మంచి చికెన్ బిర్యానీతో మీ ముందుకు వస్తాను ఫ్రెండ్స్. ఈరోజు ఫ్రైడ్ బిర్యానీ చేస్తున్నాను. చాలా బాగా చేస్తున్నాను. ఇంట్లో ట్రై చేయండి. అయితే కొత్తగా మా ఛానల్ ఎవరైనా చూస్తున్నట్టయితే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. నాకు 2 ఛానల్స్ ఉన్నాయి. సతాక్షి 1 అనే ఛానల్ ఇప్పుడు నేను ఏదైతే చేస్తున్నానో ఇది పెద్ద ఛానల్ అండి. ఇది మెయిన్ ఛానల్. సతాక్షి 2 అనే ఛానల్ కూడా ఉంది. మీకు ప్లే బటన్స్ చివర్లో వస్తాయి. ఒకసారి మీరు ఆ ప్లే బటన్ కానీ ఐ బటన్ కానీ క్లిక్ చేస్తే ఛానల్లోకి వెళ్తారు. ఎప్పుడు కూడా ఏ వీడియో కింద కూడా లింక్లు అనేది మీరు ఒకసారి స్టడీ చేయండి. నా 2 ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. విలేజ్ వంటలతో మీ ముందుకు వస్తుంది మీ పెరిగిపరచడానికి. ఓకేనా ఫ్రెండ్స్? ఇందులో ఉండే ఏదైతే ఉంటుందో ఫ్లేవర్ అంతా మంచి వాసన అంతా కూడాను బిర్యానీకి పట్టి గుమాయిస్తుంది ఫ్రెండ్స్. చేతులెత్తి నమస్కారం పెడతారు ఇంట్లో వాళ్ళు. ఏం చేసావే అని. ఇంట్లో ట్రై చేయండి. మీ హస్బెండ్కి కానీ అత్తమామలకి కానీ పెట్టి మీరు మెప్పులు పొంది ఈ పెరుగు పచ్చడానికి జై అని చెప్పేసి అనిపించేటట్టుగా చేయండి. ఇన్స్టాలో పోస్టులు పెట్టండి, ఖచ్చితంగా చూస్తాను. బిర్యానీ అంతా నీ మొహంలోనే కనిపిస్తుంది. చాలా బాగా చేశాను ఫ్రెండ్, చాలా బాగుంది. తినాలి, నోటికి ఆరాటంగా ఉంది. ఎందుకంటే ముట్టుకొని కూడా ముట్టుకోలేదు కదా, తిన్నాం. ఎంత కష్టపడి చేసాం, ఎంత లాంగ్ ప్రాసెస్ తెలుసా ఫ్రెండ్స్. పెరుగు పచ్చడి, గ్రేవీ తయారు చేయటం, చికెన్ ఫ్రై చేయటం, బాబోయ్ మామూలు విషయం కాదు. ఖచ్చితంగా ఇంట్లో ట్రై చేసి నన్ను గుర్తుపెట్టుకోండి. చాలా అయిపోయింది ఫ్రెండ్స్. ప్లేట్లోకి తోడుకుందాం. దగ్గర చూపించమా. చూడండి బిర్యానీ. ఫ్రెండ్స్ నిజంగా చెప్తున్నాను, పలుకులు చూపించమా దగ్గరగా. ఇదిగో ఇక్కడ, ఇదిగోండి చూడండి ఫ్రెండ్స్. అసలు అన్నానికి అన్నం మెతుకు తగలకుండా ముక్క కూడా ఎరగల. చిల్లులు గరట్టు పెట్టి ఎప్పుడు కూడా అన్నం తోడొద్దండి. ఎందుకంటే గారెలు అవి తోడుకుంటారు కదా, దాంతో తోడటం వల్ల మీకు ఏమవుతుందంటే అన్నం అనేది ఇరిగిపోతుంది. నేను ఇప్పుడు 1/2 గ్లాస్ తగ్గించి పోయటం వల్ల మీకు బిర్యానీ ఎక్సలెంట్గా తయారైంది. నేను చెప్పు సిరి. అవును, సూపర్. లాస్ట్ టైం బిర్యానీకి ఈ బిర్యానీకి తేడా ఏంటంటే నేను అబ్జర్వ్ చేసా. 1.5కి గ్లాస్కి 1.5 పోసే కన్నా 1 గ్లాసుకి గ్లాసు పోయటం వల్ల మనకి బిర్యానీ అనేది చాలా రుచిగా ఉంటుంది, చాలా టేస్టీగా ఉంటుంది. అన్నం కూడా బాగుంటుంది. బాబోయ్ ఎంత చక్కగా వేసానో చూడండి. బిర్యానీ పీసెస్, లెగ్ పీస్ ఆంటీ. చూడండి ఎంత బాగా చేశాను అబ్బా, ఎంత బాగా చేశాను. నోట్లో నుంచి నీళ్ళు వస్తుంది ఫ్రెండ్స్. అక్కడ సెకండ్ కూడా ఆగలేను. చూపించమ్మా రైస్. చూడండి, చూపించి కూడా అడుగు అంటలేదు ఫ్రెండ్స్. మనకి అసలు నూడిల్స్ లాగా ఉంది కదమ్మా. చాలా బాగా ఉడికింది. ఎసరు తగ్గించి పోసుకోండి. అడుగు నుంచి తోడినా కూడా మనకు అదే ఫినిషింగ్. చూసామా? చూడండి లెగ్ పీసులు. ఇలా ఇంట్లో తయారు చేసుకొని హ్యాపీగా తినండి. సండే రోజు ఎంజాయ్ చేస్తూ ఆంటీని గుర్తుపెట్టుకోండి. చాలా బాగా కుదిరింది ఫ్రెండ్స్, చాలా బాగుంది. బిర్యానీ రెడీ. పెరుగు పచ్చడి, ఉల్లిపాయ, నిమ్మకాయ. ఇక నేను తింటానికి సిద్ధంగా ఉన్నాను. ఇక చూసుకోండి పక్కనే థమ్స్అప్ బాటిల్.
ఎలా ఉంది టేస్ట్? సూపర్. అంత బాగా చేశాను. ఫ్రెండ్స్ మర్చిపోయాను, మిమ్మల్ని పిలవకుండా ఏదో తినాలనిపించింది, మర్చిపోయా. రైస్ అయితే నూడిల్స్ సేమియా గుర్తొస్తున్నాయి. చాలా బాగుండాను ఫ్రెండ్స్, చాలా పెరపెరలాడుతుంది చూడండి. చాలా బాగా చేశా ఎసరు తగ్గించడం వల్ల. సూపర్. సూపర్గా కుదిరింది ఫ్రెండ్స్, చాలా బాగా కుదిరింది. పైగా గ్రేవీ కూడా మనం కలుపుకుని దీంతో తినేయచ్చు, అంత సూపర్గా ఉంది. రోజమ్మా మా నాన్న వచ్చారు, కాఫీ రూపంలో వచ్చాడు ఆయన. బిర్యానీ అంటే ఇష్టం మా నాన్నకి, చనిపోయారు అండి. వస్తున్నా. ఈ పూటకు బోన్స్ అన్నీ నీకే. మా నాన్న స్పెషల్ గిన్నెలో పెట్టి పెడతా. చికెన్ బిర్యానీనా, నాన్ వెజ్ ఐటమ్స్ అని మా నాన్న దగ్గర నుంచి మాకు అలవాటు. కొంచెం కష్టపడి చేసుకుంటే ఇంట్లో ఫ్యామిలీ మెంబర్స్ అందరూ కడుపుండా తింటారు. ఎంతమంది 6 మెంబర్స్ తినొచ్చు మొత్తం. 6 3/4 కేజీ రైస్, కేజీ చికెన్ వేసా. పీసులు బాగా కారంగా ఉంటాయి.
నా ఫేవరెట్ పెరుగు పచ్చడి. ఒక్కసారి వేసుకొని గుత్తి వంకాయ కర్రీ గ్రేవీ లేకపోతే చికెన్ గ్రేవీ ఉంటుంది, ఆ గ్రేవీ కూడా బాగుంటుంది. సూపర్గా కుదిరింది. ఫ్రెండ్స్ తను ఇదేనా తిన్నాను ఫ్రెండ్స్, కష్టపడి చేసుకున్నాను. నా యూట్యూబ్ ఛానల్లో ఎవ్రీ సండే నాన్ వెజ్ ఉండాలి, లేకపోతే ఆ వీడియోస్కి వాల్యూనే లేదు. ఎవ్రీ సండే ఖచ్చితంగా చికెన్ చేస్తాను, శని ఆదివారాలు నాన్ వెజ్ చేస్తాను. ఖచ్చితంగా చూడండి, ఎందుకంటే సాఫ్ట్వేర్ ఇంజనీర్స్ వాళ్ళందరికీ శుక్రవారం రోజు హాలిడేస్ ఇస్తారు కాబట్టి 2 రోజులు చక్కగా చూస్తారన్నట్టుగా అవి చేస్తారనమాట. ఓకేనా? సండే రోజు నాన్ వెజ్ ఇది. మా వీడియోస్ కానీ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఎప్పుడైతే సబ్స్క్రైబ్ చేసుకుంటారో పక్కన ఉన్న బెల్ గంట ఖచ్చితంగా కొడితేనే మా వీడియోస్ అనేది మీకు వస్తాయి. ఆ గంట కొట్టకపోతే నేను చేసి వీడియో పోస్ట్ పెట్టినా మీకు అనేది రాదు. ఒకవేళ మీకు రాకపోతే చదువుకున్న వాళ్ళు చెప్పి సర్చ్ చేయించుకోండి ఫ్రెండ్స్. చాలా కష్టపడి చేస్తున్నాను విలేజ్ వంటలన్నీ కూడాను. విలేజ్ వంటలు అంటే చాలా కష్టం ఫ్రెండ్స్. మీ అందరి కోసం చేస్తున్నాను, మీరందరూ నన్ను సపోర్ట్ చేస్తున్నారు, అదే నాకు బూస్ట్ అనమాట. కష్టపడి చేస్తున్నాను, సపోర్ట్ చేయండి. ఓకేనా? అందరికీ హ్యాపీ సండే. ఈ వీడియో బాగా ఇంట్లో తయారు చేసుకొని తినండి ఫ్రెండ్స్. చాలా బాగా హాయ్ చెప్పు. ఇప్పుడే వచ్చింది ఫ్రెండ్స్ స్కూల్ నుంచి. ఇక మనం తిన్నాం కదా, స్టార్ట్ చేయండి. ఇంకా తినలేదు, అప్పుడే మంచి బాటిల్ ఎందుకు? ఎలా ఉంది రాజు? చదవరు ఇప్పుడే స్కూల్ నుంచి వచ్చింది ఫ్రెండ్స్. రాగానే కాళ్ళు చేతులు కడుక్కొని కెమెరా ఇప్పుడు ఒకళ్ళు పట్టుకుంటే ఇంకొకళ్ళు చేయాలి. వీడియో తీసింది అదే కాదు, చూడు తొందరగా కానిరా. పెరుగు పచ్చడి ఉంది అందులో బౌల్లో. మరి అదేగా పెరుగు పచ్చడి మోన్నానా, అది చెప్తే నువ్వు తినవని నీకు మూత వేసేసా ముందు. అదేందా ముందు నేను చెప్తే అసలు నువ్వు అదే తింటావు. కొత్తిమీర పచ్చిమిరపకాయలు వేసి చేసా. ఇంక ఇవి కాకుండా కొత్తగా ఇంకోలా చేయలేవు. చేస్తారనుకోండి. ఉల్లిపాయ పర్పుల్ కలర్ లో కనిపించట్లా. ఎలా ఉందమ్మా?
బాగుంది. చేసినంతసేపు బంగారం వీడియో తీసింది. ఇంకే వీడియో ఎడిటింగ్ చేసి చూసుకోవాలి మేము. రేటింగ్ ఉన్నాయి కదా. ఇది ఇష్టం. వేడి వేడి తిన్నారమ్మా, బాగుంది కదా. పీస్ చేసుకుంటారా?